އެއީ ޞިއްޙީ ދާއިރާ ކަމުގަ ވިޔަސް، ތަޢުލީމީ ދާއިރާ ކަމުގަ ވިޔަސް، ކުޅިވަރު ކަމުގަ ވިޔަސް، އަމަންއަމާންކަން ޤާއިމް ކުރުމުގަ ވިޔަސް، މަތީ ތަޢުލީމު ކަމުގަ ވިޔަސް، އަދި ޖުމްލަކޮށް ހުރިހާ ދާއިރާއަކުން އެކި ކަހަލަ ވަޢުދުތައް ފުއްދުމަށްޓަކާ ޕްރައިވެޓް ސެކްޓަރަށް ޚާއްޞަ ކުރެވިގެން މިއަން މާދަމާ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މާލޭގެ ހަވާލު ކުރަން 205 މަޝްރޫޢު. މީގެ ސަބަބުން ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް އިރާދަކުރެއްވިޔާ ވަރަށް ބޮޑު ބޫމެއް އަންނާނެ. ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ އިރާދަކުރެއްވިޔާ ވަރަށް ބޮޑަށް ކުރިއަރައިގެން ދާނެ. މި ސަރުކާރަކީ އިންޑަސްޓްރީތައް ކުރިއަރުވަން ބޭނުންވާ، އިޤްތިޞާދު ކުރިއަރުވަން ބޭނުންވާ މަސައްކަތް ކުރާ ސަރުކާރެއް. އެހެންވީމަ ސަރުކާރުގެ 100% ކުންފުނިތަކަށް، ސަރުކާރުގެ މެޖޯރިޓީ ހިއްސާ އޮންނަ ކުންފުނިތަކަށް މަސައްކަތް ހަވާލު ކުރާ ފަދައިން، ޕްރައިވެޓް ސެކްޓަރގެ ކުންފުނިތަކާ ވެސް މިދަނީ މަސައްކަތްތައް ހަވާލު ކުރަމުން. އޭގެ ސަބަބުން އިޤްތިޞާދު ފުޅާވެގެން ދާނެ. އިޤްތިޞާދަށް ދިރުން އަންނާނެ. ހަމަ އެއާއެކީގަ ކުރީ ސަރުކާރުން ނުދީ ފުނިޖައްސާފަ ހުރި ބިލްތަކަށް ފައިސާ ދޭނެ ވާހަކަ ދެންނެވި. 5 ހަފްތާ ވުމުގެ ކުރިން ފަށާނަމޭ. އިއްޔެގެ މަސައްކަތް ވަނީ ފަށާފަ. މިހާރު އެދަނީ ބިލްތަކަށް ޕޭ ކުރަމުން. ހަމަ ކުރިއަށް އޮތް ކޮންމެ ދުވަހަކު މިގޮތަށް ނުދީ ހުރި ބިލްތަކަށް ފައިސާ ލިބެމުން ދާކަން، މި ފައިސާއަށް ފައިސާ ލިބެން ޖެހިފަ ތިބި ޕްރައިވެޓް ސެކްޓަރ ކުންފުނިތަކަށް ފެނިގެން ދާނެ. ލިބިގެން ދިޔާމަ ޖަމާވީމަ ފެންނާނެތާ ދެއްތޯ. އެހެން އެ ދަނީ ފައިސާ އިއްޔެން ފެށިގެން ޖަމާ ކުރަމުން. އެހެން މި މަސް ނިމޭއިރުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އަމާޒަކީ މިގޮތަށް ދޭން ހުރި ހުރިހާ ފައިސާއެއް ދީ ނިންމުން.